আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, এই মুহূর্তে আমরা আলমগা হোটেল, আগাডির, মরক্কো আছি। এই মুহূর্তে ট্রাই করমু আলমগা হোটেল সম্পূর্ণটা দেখাইবার আপনারারে। এটা অইলো গিয়া একটা রেস্টুরেন্ট, এই মুহূর্তে বন্ধ আছে, আর মর্নিং টাইম। আর অইলো গিয়া আলমগা হোটেলর মেইন, বিরাট বড় আলমগা হোটেল। ই যে দেখরা আপনারা, ই সাইড লাগাইয়া একবারে আউটসাইড খুব সুন্দর। বাংলাদেশর লগে কিতা করলে ধরলাও কিতার লাখান, যে শ্রীমঙ্গল একটা করছে, ওটার লাখান। খুব সুন্দর গ্রাস, তারা গ্রাস খানের আরক লাখান। ইটা ফোমর লাখান লাগে, গ্রাসো পাড়া দিলে খুব আরাম লাগে। অইলো তারার মেইন এন্ট্রান্স। আর এর বাদে অইলো, ওটা অইলো তারার হোটেল, খাইবার হোটেল। আর এগুলো অইলো গিয়া সম্পূর্ণ থাকার হোটেল অকল, অ্যাপার্টমেন্ট আছে, হোটেল আছে, রুম আছে, সবতা আছে এখান মাঝে। ওদের অ্যাপার্টমেন্ট অকল, দুই বেডরুমর, তিন বেডরুমর অ্যাপার্টমেন্ট অকল। Nice flower. এরপরে ওদিকে সুইমিং পুল আছে। সুইমিং পুল আর অন্যান্য ভিডিওত দেখাইছি, এখন আর সুইমিং পুল দেখাইয়ার না, আপনারারে বাদে দেখাইলাই। পানি এটা রাত্রে খুব সুন্দর লাগে। ফাস্ট ফুড আছে, আন্দাজ হোটেলর লগে লাগাইল ফাস্ট ফুডর শপ আছে। কালকে খাইছি আমরা, অবশ্য খারাপ নায়, মোটামুটি নাইস আছে। হোটেলর ভিতরর রুম অকল অত নাইস নায়, কিন্তু হোটেল খুব সুন্দর। চতুর্দিকে যে ডিজাইন করছে বা যেলা তারা লাঙ্গারে হোটেল বানাইছে, অউ দেখতা পাররা, অউ লাইন তনে স্টার্ট অইছে। অউ কতখান বাদে বাদে কিতা করছে আর কি তারা। একলগে আস্তা লাম্বা নায়, এটা ধরিলা এক, দুই, তিন, চার, পাঁচ, ছয়টা রুম দিয়া, উপরে ছয়টা রুম, নিচে দিয়া, এটা ছয়টা রুম, ছয়টা রুম, এটা ছয়টা রুম, ওলা করছে আর কি তারা, নিচে উপরে সিস্টেম। সুন্দর সিস্টেম আছে, not bad, খুব ভালা লাগছে। বাট রুমর ভিতর আমরার গেছে অত বেশি ভালা লাগছে না। রুমর ভিডিও কেউ দেখতে অইলে আমার চ্যানেলর মাঝে পাইবা, রুমর ভিতরর ভিডিও দেখতা পারবা। তবে থাকার মতো আছে অবশ্য, এত স্ট্যান্ডার্ড নায়, লন্ডনর লাখান আমরা যেলা থাকি মনে নায়। ওদিকে দেখতা পাররা যে রুম নম্বর লেখা আছে, মানে এখানে কত হাজার রুম আছে, মনে হয় 3-4000 রুম আছে হোটেলর মাঝে। তো এখানে যে 901 তনে লাগাইয়া 912 পর্যন্ত ওদিকে, বাদ বাকি ওদিকে গেলে পাইবা। আর প্রত্যেকটা রাস্তার মাঝে লেখা আছে ওগুলা কতটা, কোন কত নম্বর হোটেল, রুম কত কেমনে দি পড়ছে। একবারে কাছে ব্রিজ আছে, দেখতা পাররা বিচ। অউ দেখউক্কা বিচর মাঝে এখন মানুষ নাই, এখন মর্নিং টাইম। বিকালে দেখতা পারবা বিচর খুব বেশি মানুষ। আর বিকালকুর ভিডিও, বিচর ভিডিও আছে, আমি চ্যানেলর মাঝে, যারা দেখতা চাইন দেখতা পারবা গিয়া। এটা অইলো গিয়া আলমগা হোটেল আগাডিল। অউ দেখতা পাররা যে বড় পাহাড় আছে, এই পাহাড়র উপরে মানুষ উঠইন গিয়া ওখানো, টিলার উপরে। এখানে খুব সুন্দর জাগা আছে, বাট আমরা গিয়া উঠছি না, আমরা পারতাম না এত জাগা উঠা। অউ দেখতা পাররা কত বায়দি আরো কত, এটা বিরাট বড় জাগা, বিরাট বড় হোটেল। পানি দিল তারা গ্রাসর মাঝে, পানি অটোমেটিক যাইরো। ফাইক্কা একটা বনা আছে ইনো। কি ডিম পাড়ের না কিতা আল্লায় জানে। আর রেস্ট আছে। অউ দেখউক্কা, ওদিকে উপরে গিয়া আরো বিল্ডিং অকল, খালি যত উপরে যাইবো তত বিল্ডিং অকল আছে। খালি অলা দুই তালা, তিন তালা, এর উপরে নাই। দুই তালা, তিন তালা বিল্ডিং অকল। নাইস বিল্ডিং অকল। ই সাইডর বিল্ডিং অকল লাগের নয়া মনে অয়। এখন যাইমু আমরা সুইমিং পুলো। মানুষ সুইমিংও নামি আছে, মর্নিংও সুইমিংও নামি আছে। বাচ্চাইন্তে সুইমিং কররা। নাইস বইবার জাগা আছে, এখন একটু বইমু, রেস্ট লইমু। Line, line, rest লও, একটু ঘুমাইমু। দেখি, ঘুমাইবার বড় আরামর জাগা। Kids club. মোটামুটি আমরা হাফ আমাগারা হোটেল দেখাইলিছি, আলমাগারা। ইটা পড়ছে আগাদির, মরক্কো। তো এই মুহূর্তে ইনশাল্লাহ শেষ করিলিমু, নেক্সট ভিডিও দেখাইমু। ওদিকে গিয়া আপনার বার অইন গেছে কিতা, বিচও বার অইন যায়। বার অইয়া ইনশাল্লাহ বিচর ভিডিও নেক্সট দেখাইমু। অন্য ভিডিওর সময় পাইবা। জাজাকাল্লাহ, আসসালামু আলাইকুম।